हाई फ्रेंड्स वेलकम टू योगांबिका हैंडलूम्स दिस इज योगांबिका मन वीडियो चूस शीस प्योर कोटा अंडी प्योर कोटा सिंगल साइड बॉर्डर मोडल टाइप अंडी इंकोक टाइप वे क्रॉस डिजाइन अच्छे नियरली 13 शेड्स वरक उन्यानी मन की ओन ऐ चम वाला लो कास्ट प्लस चाल मंच कलर कांबिनेशन्स अंडी मंच नंबर आफ् कलर कलर्स उम्मीदों वाल मंच ऑप्शन चाला बहुत कलर्स डिजाइन का अला सेम कलर मन की वेरे वेरे डिजाइन वी अभी चूपस्ता प्लस इंकोटे इवन मन की सिंगि कलर कैटलाग्स अंडी शारी षेड डिजाइने अंदव मन की शीस अने चाला स्पीड बुक्ताई शारी वे मत यो कलर अंडी मिडिल क्रॉस लाइन्स वच्चाई बॉटम इला सिंगि सैड बॉर्डर कॉन्ट्रास्ट डार्क मरून कलर बॉटम बॉर्डर पैन इला डिजाइन उ हैंड ब्लॉक प्रिंट्स पल्लू डिजाइनर पल्लू पल्लू प्रिंट अने मन की डार्क शेड अव कमूल रियल चूस्ते ब्लौज वाला हैंड पर्पस डई अगर कॉन्ट्रास्ट ब्लौज सारी कास्ट 699 फ्री शिपिंग अंडी इंकोक मोडल कंची काटन अंडी प्योर कंची काटन मंच ब्राइट कलर्स तो इंकोक मोडल कंची बॉर्डर वीविंग सारीस अभी मन की मंची कलर्स उ यह सारी 699 फ्री शिपिंग अंडी एवना टू सारीस पर्चे चेस्ते ईच वन सारी की 50 रूपीस लेस मंच लेवेंडर कलर अंडी कलर चाला बहुत मिडिल इला क्रॉस लाइन्स डिजाइन अंडी बॉटम बॉर्डर सिंगल साइड बॉर्डर मस्टर्ड येलो कलर कॉन्ट्रास्ट डिजाइनर बॉर्डर पल्लू कॉन्ट्रास्ट डिजाइनर पल्लू ब्लौज सारी डार्क वीट कलर अंडी मिडिल अंता बुटास तोटी ऑल ओवर फ्लोरल बॉर्डर इला लेवेंडर कलर कॉन्ट्रास्ट डिजाइनर बॉर्डर सिंगल साइड पल्लू कलर कॉम्बिनेशन अच्छे मन की चला डिजाइन चाल कलर्स उ रेगुलर वे शेड्स डिफरेंट शेड्स ट्राई चेसा सारीस चाला बहुनाई ब्लौज कॉन्ट्रास्ट सारी रा मैंगो ग्रीन अंडी पच्चिम ओड़काय कलर मिडिल अंत आल ओवर डिजाइन अने डिजाइन डिफरेंट डिजाइन वी ज्योमेट्रिक स्टाइल डिजाइन प्लस मैंगो मोटिव्स सिंगल साइड बॉर्डर डिजाइनर बॉर्डर पल्लू पार्टीला ब्लौज कॉन्ट्रास्ट प्योर कोटा फैब्रिक लो सिंगल साइड बॉर्डर लो ग्रे कलर अंडी कलर चाला बहुत मिडिल अंता सेल्फ कलर लोने बुटास ऑल ओवर सिंगल साइड बॉर्डर डार्क मरून कलर लो पल्लू कॉन्ट्रास्ट लो डिजाइनर पल्लू ब्लौज कॉन्ट्रास्ट सारी नेमो मन की डार्क स्नफ कलर अंडी स्नफ कलर मैदा ब्लैक कलर तो ऑल ओवर प्रिंट अंदुवल्ल मन की स्नफ शेड अनिपिस्तुंदी डार्क मरून कलर अंडी सिंगल साइड बॉर्डर बॉर्डर चाला बहुत फैंसी ग्रीन कलर बुटा प्रिंटेड बॉर्डर अंडी पल्लू कॉन्ट्रास्ट डिजाइनर पल्लू ब्लौज कॉन्ट्रास्ट सारी रेड कलर अंडी इवन्नी मन की इन कलर्स अनेवी चाला रेर गा उंटायंडी अन्नी चाला शेड्स चाला बहुत मिडिल अंत आल ओवर सेल्फ कलर तो प्रिंट वी बॉटम बॉर्डर इला स्कर्ट बॉर्डर टाइप मैंगो मोटिव्स सिंगल साइड ग्रे कलर बॉर्डर बॉर्डर प्रिंट अने डिफरेंट प्रिंट वी पल्लू कॉन्ट्रास्ट पल्लू ब्लौज सारी आरेंज कलर अंडी मिडिल पार्ट अंत डिजाइन इला लीफी डिजाइन वस्तु सिंगल साइड बॉर्डर ग्रीन फैंसी ग्रीन कलर पल्लू इला कॉन्ट्रास्ट उसे ग्रे कलर अंडी ऑलरेडी कलर वेरे डिजाइन चूसा सारी वो बुटा स्टाइल अंडी मन की गैप तो बुटा फर्स्ट इंत चूसमो आल ओवर डिजाइन वी बॉर्डर रेड कलर तो इला डिजाइनर बॉर्डर मिडिल अंत आल ओवर बुटास वचै पल्लू पार्टी कॉन्ट्रास्ट उ सारी की ब्लौज अंडी ओपन चेसी चूसर कदमी सेम कलर कॉम्बिनेशन सिंगल साइड बॉर्डर मोडले आल ओवर बुटा प्रिंट वापसी इधर शेड अंडी आरेंज कलर अंडी आरेंज कलर सारी की बॉर्डर वे इलाची ग्रीन कलर अंडी अंटे ड्राई इलाची ग्रीन कलर चाला बहुत कलर अच्छे मिडिल बुटा आल ओवर स्मॉल डिजाइन वी मंच ऑरेंज कलर सारी पल्लू कॉन्ट्रास्ट पल्लू डिजाइनर पल्लू ब्लौज कॉन्ट्रास्ट अंडी ओपन सारी मन की सेम कलर कॉम्बिनेशन सारी नेमो आल ओवर बुटा कदमी इदे गैप तो बुटा स्टाइल सिंगल साइड बॉर्डर इदे मोडल मन डबल साइड बॉर्डर वीडियो चसामी इवचे सिंगल साइड लेटेस्ट चेंजिंग डिजाइन अंडी चाला बहुत मंची सैंडल कलर सारी की मेरून कलर डार्क मेरून कलर लो बॉर्डर वी पल्लू इला कॉन्ट्रास्ट उ ब्लौज इला कॉन्ट्रास्ट ब्लौज उ ओपन चेसिन सारी मन की इंकोक डिजाइन उ डिजाइन इला
ఈ సారీ ఆల్ ఓవర్ డిజైన్ బుటాస్ వచ్చేసాయి. సింగిల్ సైడ్ బోర్డర్ గ్రీన్ కలర్ ప్యారెట్ గ్రీన్ కలర్ పళ్ళు కూడా ఇలా ప్యారెట్ గ్రీన్ కలర్ లో ప్రింటెడ్ పళ్ళు కాంట్రాస్ట్ బ్లౌజ్. ఈ సారీకి కూడా మనకి ఇంకొక డిజైన్ కూడా ఉందండి. మిడిల్ అంతా ఆల్ ఓవర్ బుటాస్ ఇలా ఈ టైప్ వచ్చాయి. అలా కాకుండా సేమ్ కలర్ కాంబినేషన్ ఇది ఒక డిజైన్. ఈ సారీ ఫ్యాన్సీ గ్రీన్ కలర్ అండి. బోర్డర్ వచ్చేసి ఇలా గ్రే కలర్ లో కాంట్రాస్ట్ ఉంటుంది. పళ్ళు కాంట్రాస్ట్ పళ్ళు బ్లౌజ్. ఈ ఓపెన్ చేసిన శారీలో కూడా మనకి ఇంకొక డిజైన్ సేమ్ కలర్ కాంబినేషన్ మనకి డిఫరెంట్ డిజైన్ అండి. ఇదొక డిజైన్ రెడ్ కలర్ అండి. మిడిల్ అంతా కూడా వర్టికల్ లైన్స్ జిగ్జాగ్ లైన్స్ స్మాల్ లైన్స్ వచ్చేసి డైమండ్ బుటా వచ్చింది. సింగిల్ సైడ్ బోర్డర్ బోర్డర్ లో వచ్చేసి ఇలా మ్యాంగో బుటాస్ ఉంటాయి. పళ్ళు కాంట్రాస్ట్ పళ్ళు బ్లౌజ్. ఇది వచ్చేసి మంచి ఫ్యాన్సీ ఎల్లో అండి. ఎల్లో అనేది ఫ్యాన్సీ ఎల్లో షేడ్ చాలా బాగుంది. డిఫరెంట్ గా ఉంటుందండి షేడ్ అనేది. అందులోనే ఇది ఒక డిజైన్ అండి ఇలా ఉంటుంది. ఈ సారీ ఒక ఫ్యాన్సీ కలర్ కాంబినేషన్ అండి. సారీ వచ్చేసి లక్స్ గ్రీన్ కలర్ అండి. సారీ లక్స్ గ్రీన్ కలర్ సారీ. మిడిల్ లో స్ట్రైట్ లైన్స్ వచ్చేసి బాటమ్ ఇలా బుటా వస్తుంది. బోర్డర్ ఫ్యాన్సీ కలర్ లో కాంట్రాస్ట్ బోర్డర్ పళ్ళు ఇలా ఉంటుంది. బ్లౌజ్ కాంట్రాస్ట్ బ్లౌజ్. ఈ సారీ లో మనకి 3 డిజైన్స్ చేర్చామండి. కలర్ అయితే చాలా బాగుంది. మంచి బ్రైట్ కలర్ లక్స్ గ్రీన్ కలర్ అండి. బ్లూ కలర్ కాదు లక్స్ గ్రీన్ కలర్. ఇందులో ఈ స్ట్రైట్ లైన్స్ అండి. ఈ సారీ వచ్చేసి ఫోల్డ్ చేసిన సారీ క్రాస్ లైన్స్ వస్తాయండి ఇలా. ఇందులోనే ఇంకొక డిజైన్ కూడా చూపించాము. క్రాస్ డిజైన్ డిఫరెంట్ ప్యాటర్న్ వస్తుంది. క్రాస్ లైన్స్ కాన్సెప్ట్ ఏనండి డిఫరెంట్ ప్యాటర్న్. ఎల్లో అండ్ గ్రే కలర్ కాంబినేషన్ అండి. ఆల్రెడీ ఈ కలర్ కాంబినేషన్ సేమ్ ప్యాటర్న్ మనం డబుల్ బోర్డర్ లో కూడా చేసాము. ఇది సింగిల్ సైడ్ బోర్డర్ లోనండి. మిడిల్ అంతా చిన్న చిన్న డాట్స్ వచ్చేసి లీఫీ బుటా వస్తుంది. సింగిల్ సైడ్ బోర్డర్ పళ్ళు ఇలా కాంట్రాస్ట్ బ్లౌజ్ కూడా కాంట్రాస్ట్ బ్లౌజ్. ఈ సారీలో కూడా మనకి సేమ్ కలర్ కాంబినేషన్ లో ఇది ఒక డిజైన్ అండి. డిజైన్ చాలా బాగుంది. మిడిల్లో ఆల్ ఓవర్ ఇలా వస్తుంది. అంటే బాక్సెస్ టైప్ వచ్చేసి ఇలా ఫ్లవర్ బుటా తోటి ఇలా డిజైన్ ఉంటుంది. మిల్కీ వైట్ అండ్ పింక్ కలర్ కాంబినేషన్ అండి. చాలా బాగుంది. మిడిల్లో క్రాస్ లైన్స్ వస్తాయి ఇలా. సింగిల్ సైడ్ బార్డర్ బోర్డర్ లో కూడా డిజైన్ అనేది కాంట్రాస్ట్ కాకుండా సెల్ఫ్ కలర్ లోనే వచ్చిందండి. ప్రింట్ పళ్ళు డిజైనర్ పళ్ళు బ్లౌజ్ కాంట్రాస్ట్. ఈ సారీ వైట్ అండి. మంచి మిల్కీ వైట్ కలర్ శారీకి మిడిల్లో బుటా స్టైల్ వచ్చేసి సింగిల్ సైడ్ బోర్డర్ పళ్ళు పళ్ళులో కానీ బోర్డర్లో కానీ ప్రింట్ ఉంటుందండి. బ్లాక్ కలర్ అవడం కలిసిపోయింది. బ్లౌజ్ ఇలా ఉంటుంది. శారీ కాస్ట్ 699 ఫ్రీ షిప్పింగ్ అండి. ఏవైనా ఒక 2 శారీస్ కనుక పర్చేజ్ చేస్తే ఈచ్ వన్ శారీకి 50 రూపీస్ లెస్ అవుతుంది. సారీ అండి, ఈ ఓపెన్ చేసిన శారీ చూసారు కదండి. బ్లాక్ అండ్ వైట్ మ్యాచింగ్లో సేమ్ కలర్లోనే ఆల్ ఓవర్ బుటా స్టైల్ వచ్చినటువంటి ఇది ఒకటి. ప్యూర్ కోటాలో ఇప్పటి వరకు మనం సింగిల్ సైడ్ బోర్డర్ శారీస్ చూసామండి. ఈ శారీస్ వచ్చేసి క్రాస్ లైన్స్ అండి. కలర్స్ అయితే చాలా ఉన్నాయి. మంచి ఆప్షన్ అండి. నంబర్ ఆఫ్ షేడ్స్ ఉన్నాయి ఇందులో అయితే. అన్నీ కూడా సింగిల్ చాటేనండి క్యాటలాగ్ శారీస్. ఏ శారీకి ఆ శారీ డిఫరెంట్ డిజైన్ ఉంటుంది. ఈ శారీ వచ్చేసి రెడ్ అండ్ గ్రీన్ కలర్ కాంబినేషన్ అండి. ఆల్ ఓవర్ ఉన్నాయి. బుటా స్టైల్ 2 టైప్స్ ఉన్నాయండి ఈ మోడల్లో. పళ్ళు ఇలా ఉంటుంది. ఈ శారీకి బ్లౌజ్ ఇందులో అయితే మనకి ఈ ఒక్క కలర్. ఈ సారీ ఒక కలర్ కాంబినేషన్ అండి. గ్రే అండ్ మరూన్ కలర్లో మనకి మిడిల్ పార్ట్ అంతా ఆల్ ఓవర్ డిజైన్, బుటా స్టైల్ డిజైన్ 2 టైప్స్ వచ్చాయండి. క్రాస్ డిజైన్ అనేది చాలా బాగుంది. ఫ్యాబ్రిక్ వచ్చేసి ప్యూర్ కోటా అండి. ప్యూర్ కోటా కాటన్. మనకి ప్యూర్ కోటాలో ఇన్ని డిజైన్స్ ఇన్ని కలర్ కాంబినేషన్స్ అనేవి ఎక్కడా దొరకవండి. ఓన్గా డైంగ్ నుంచి చేయించడం వలన ఇలా మనం ఇన్ని షేడ్స్ చూపించగలుగుతున్నాం వీడియోలో. పళ్ళు శారీకి బ్లౌజ్ ప్యూర్ కోటా కాటన్లో మనం చూసేసరి ఇది ఒక కలర్ కాంబినేషన్ అండి. కలర్స్ చాలా బాగున్నాయి. పళ్ళు శారీకి బ్లౌజ్ ఈ శారీ ఒక కలర్ కాంబినేషన్ అండి. డిఫరెంట్ షేడ్స్ చాలా బాగున్నాయి. మిడిల్ అంతా కూడా ఆల్ ఓవర్ డిజైన్ ఇలా వస్తుందండి. ఇవన్నీ మనకి క్రాస్ 2 షేడ్స్ డై మోడల్లో మనకి బోర్డర్ లెస్ టైప్ ఉంటాయి. ప్లస్ కలర్కి కలర్కి మిడిల్ పోర్షన్ వచ్చేసి ఇలా హ్యాండ్ బ్లాక్ ప్రింటెడ్ అవుట్లైన్ ఉంటుందండి. పళ్ళు ఈ శారీకి బ్లౌజ్ ఈ శారీ మస్టర్డ్ ఎల్లో అండ్ లెవెండర్ కలర్ కాంబినేషన్ అండి. కలర్ చాలా బాగుంది. పళ్ళు పార్టీలా ఉంటుంది. శారీకి బ్లౌజ్ మంచి లెవెండర్ అండ్ సపోటా కలర్ అండి. సపోటా కలర్ కూడా కాదు, డార్క్ వీట్ కలర్ అండి. మిడిల్లో డిజైన్ ఇలా ఆల్ ఓవర్ వస్తుంది. 2 షేడెడ్ తోటి క్రాస్ డై అవుతాయండి శారీస్ అయితే. పళ్ళు ఇలా ఉంటుంది. ఈ శారీకి బ్లౌజ్ ఈ శారీ మస్టర్డ్ ఎల్లో అండ్ మెరూన్ కలర్ కాంబినేషన్ అండి. మిడిల్ అంతా ఆల్ ఓవర్ డిజైన్ ఇలా ఉంటుంది. పళ్ళు పాటు ఈ శారీకి బ్లౌజ్. ఈ శారీ ఆరెంజ్ అండ్ గ్రే కలర్ కాంబినేషన్ అండి. మిడిల్లో ఆరెంజ్లోనేమో బుటా స్టైల్, గ్రేలో ఆల్ ఓవర్ ఫ్లోరల్ డిజైన్. 2 టైప్స్ వచ్చాయండి డిజైన్స్ అయితే. పళ్ళు
ప్యూర్ కోటా కాటన్ అండి, చాలా బాగుంది బ్లౌజ్. సారీ మెరూన్ అండ్ రెక్సోనా గ్రీన్ కలర్ అండి. మిడిల్ లో డిజైన్ ఇలా ఆల్ ఓవర్ వస్తుంది, హ్యాండ్ బ్లాక్ ప్రింట్స్ అండి మొత్తం కూడా శారీలో డిజైన్స్ అనేవి పళ్ళు పాటు. ఈ శారీకి బ్లౌజ్ ప్యూర్ కోటాలో ఈ శారీ ఒక కలర్ కాంబినేషన్ అండి. ఆల్ ఓవర్ అండ్ బుటా స్టైల్ వచ్చింది, మస్టర్డ్ ఎల్లో అండ్ ఫ్యాన్సీ కలర్ పళ్ళు పాటిలా ఉంటుంది. ఈ శారీకి బ్లౌజ్ ప్యూర్ కోటాలో గ్రే అండ్ రెడ్ కలర్ కాంబినేషన్ అండి. రెడ్ లోనేమో ఆల్ ఓవర్ సెల్ఫ్ కలర్ డిజైన్ వచ్చింది, గ్రేలోనేమో బుటా స్టైల్ ప్రింట్ అండి, చాలా బాగుంది పళ్ళు పాటిలా ఉంటుంది. ఈ శారీకి బ్లౌజ్, ఈ ఓపెన్ చేసిన శారీలో మనకి 3 డిజైన్స్ చేయించామండి. ఓపెన్ చేసింది ఒక డిజైన్ అంటే మనకి ఈ షర్ట్స్ సేమ్ వస్తాయి, కాకపోతే ఇందులో ఉండే డిజైన్ అనేది డిఫరెంట్ ఉంటుందండి. ఇది ఒక డిజైన్, అలానే ఇది ఒక డిజైన్ అండి. డిజైన్స్ చాలా బాగున్నాయి. ఇది ఒక డిజైన్. ఈ శారీ లక్స్ గ్రీన్ అండ్ రెడ్ కలర్ కాంబినేషన్ అండి. మిడిల్లో ఆల్ ఓవర్ డిజైన్ ఎలా ఉంటుంది, బోర్డర్స్ మనకి బోర్డర్లెస్ అండి పళ్ళు బ్లౌజ్. ఈ ఓపెన్ చేసిన శారీలో కూడా మనకి ఇంకొక డిజైన్ ఉందండి, సేమ్ కలర్ కాంబినేషన్, మనకి డిజైన్ అనేది డిఫరెంట్ డిజైన్ వస్తుంది. ప్యూర్ కోటా కాటన్లో మనం చూసే శారీ రెడ్ అండ్ ఫ్యాన్సీ ఎల్లో అండి. ఎల్లోలో లైట్గా ఉంటుంది, ఫ్యాన్సీ ఎల్లో. మిడిల్లో డిజైన్ ఇలా ఆల్ ఓవర్ అండ్ బుటా స్టైల్ వస్తుంది పళ్ళు పాటు. ఈ శారీకి బ్లౌజ్, ఈ ఓపెన్ చేసిన శారీలో మనకి ఇంకొక డిజైన్ కూడా చేయించామండి, సేమ్ కలర్ కాంబినేషన్ డిఫరెంట్ డిజైన్. ఈ శారీ ఒక కలర్ కాంబినేషన్ అండి. మిడిల్లో ఈ మెరూన్ కలర్లోనేమో ఆల్ ఓవర్ వచ్చింది, ఈ వీట్ కలర్లోనేమో క్రాస్ డిజైన్ బుటాస్ వచ్చాయండి. చాలా బాగుంది కలర్ కాంబినేషన్ కానీ డిజైన్ కానీ పళ్ళు. శారీకి బ్లౌజ్, ఈ ఓపెన్ చేసిన శారీలో కూడా మనకి ఇంకొక డిజైన్ ఉందండి, సేమ్ కలర్ కాంబినేషన్ కానీ ఇది ఒక డిజైన్. ఈ శారీ రెడ్ అండ్ గ్రీన్ కలర్ కాంబినేషన్ అండి. మిడిల్లో ఆల్ ఓవర్ డిజైన్ ఎలా ఉంటుంది పళ్ళు పాటు. ఈ శారీకి బ్లౌజ్, ఈ ఓపెన్ చేసిన శారీలో సేమ్ కలర్ కాంబినేషన్లోనే ఇది ఒక డిజైన్ అండి. డిజైన్ అనేది డిఫరెంట్ వస్తుంది. ఈ శారీ ఒక కలర్ అండి. కలర్ కాంబినేషన్ చాలా డిఫరెంట్గా ఉందండి. మిడిల్లో ఆల్ ఓవర్ డిజైన్ ఇలా వస్తుంది పళ్ళు పాటు. శారీకి బ్లౌజ్, ఈ శారీలో కూడా మనకి ఇంకొక డిజైన్ ఉందండి, సేమ్ కలర్ కాంబినేషన్ డిఫరెంట్ ప్యాటర్న్. ప్యూర్ కోటాలో ఈ శారీ ఒక కలర్ అండి. కలర్ అయితే చాలా బాగుంది, మంచి బ్రైట్ కలర్ అండి, గ్రే అండ్ లక్స్ గ్రీన్ కలర్, బ్లూ కాదండి లక్స్ గ్రీన్. మిడిల్లో డిజైన్ ఇలా వస్తుంది పళ్ళు పాటు. శారీకి బ్లౌజ్ కాంట్రాస్ట్, ఈ కలర్ మ్యాచింగ్, ఇప్పుడు లేటెస్ట్గా చేయించిన డిజైన్స్ అండి ఇవి. ఈ కలర్ మ్యాచింగ్లోనే మనకి 2 డిజైన్స్ ఉన్నాయండి. ఇది ఒక డిజైన్, ఇది ఒక డిజైన్ అండి, సేమ్ కలర్ కాంబినేషన్లో. అలానే ఇది ఒక డిజైన్ అండి. ఈ శారీ ఒక కలర్ కాంబినేషన్ అండి. మిడిల్లో డిజైన్ ఇలా ఉంటుంది, ఆరెంజ్ అండ్ పిస్తా గ్రీన్ షేడ్ అండి, చాలా బాగుంది కలర్ పళ్ళు. శారీకి బ్లౌజ్ అండి కాంట్రాస్ట్. ఈ శారీలో కూడా మనకి ఇంకొక డిజైన్ ఉందండి, సేమ్ కలర్ కాంబినేషన్, ఇది ఒక డిజైన్. బ్లాక్ అండ్ వైట్ అండి, చాలా బాగుంది బ్లాక్ అండ్ వైట్లో. ఇది ఒక డిజైన్ అండి, మిడిల్లో ఆల్ ఓవర్ ఇలా వస్తుంది పళ్ళు పాటు. శారీకి బ్లౌజ్, ఈ శారీ గ్రేలో, ఇది ఒక షేడ్ అండి, గ్రే అండ్ ఎల్లో కలర్ కాంబినేషన్. మిడిల్లో వార్లీ ప్రింట్స్ వచ్చాయండి, ఎల్లో కలర్లో డిజైన్ అనేది వార్లీ ప్రింట్స్ ఉంది, చాలా బాగుంది కలర్ కాంబినేషన్. మిడిల్లో ఆల్ ఓవర్ ఇలా వచ్చేసి పళ్ళు డిజైన్ ఇలా ఉంటుంది. శారీకి బ్లౌజ్, ఈ శారీలో కూడా మనకి ఇంకొక డిజైన్ ఉందండి, సేమ్ కలర్ కాంబినేషన్, డిజైన్ అనేది డిఫరెంట్ వస్తుంది. ప్యూర్ కోటా క్రాస్ డిజైన్లో పింక్, వైట్ అండ్ పింక్ అండి, మిల్కీ వైట్ అండ్ పింక్ కలర్ కాంబినేషన్ పళ్ళు పార్టీగా ఉంటుంది. శారీకి బ్లౌజ్, ఈ ఓపెన్ చేసిన శారీలో కూడా మనకి సేమ్ కలర్ కాంబినేషన్లోనే ఇది ఒక డిజైన్. ఈ శారీ డార్క్ మరూన్ అండ్ ప్యారెట్ గ్రీన్ కలర్ కాంబినేషన్ అండి. మిడిల్లో ఆల్ ఓవర్ డిజైన్ ఎలా ఉంటుంది పళ్ళు పాటు. శారీకి బ్లౌజ్, మనకి ఇంకొక డిజైన్, సేమ్ కలర్ కాంబినేషన్, డిజైన్ అనేది డిఫరెంట్ వస్తుంది. మంచి గ్రీన్ అండి, లైట్ ఫ్యాన్సీ గ్రీన్ కలర్, బోర్డర్ ఏమో ఇలా మనకి ఒక హాఫ్ నేవీ బ్లూ కలర్. మిడిల్లో డిజైన్ ఆల్ ఓవర్ వస్తుందండి పళ్ళు పాటు. ఈ శారీకి బ్లౌజ్, ఈ శారీ కలర్ కాంబినేషన్లోనే ఇది ఒక డిజైన్, డిజైన్ అనేది డిఫరెంట్ వస్తుంది. ప్యూర్ కోటా కాటన్ ఫ్యాబ్రిక్ శారీస్ అండి. ప్యూర్ కాటన్ వస్తుంది, కోటాలో శారీ వచ్చేసి మనకి కేవలం 699 ఫ్రీ షిప్పింగ్ అండి. ఈ క్రాస్ డిజైన్ టైప్ అయినా కానీ లేకపోతే మనకి సింగిల్ సైడ్ బార్డర్, ఈ 2 టైప్స్ కూడా మనకి ప్యూర్ కోటా ఫ్యాబ్రిక్ వస్తుందండి కాటన్లో, 699 ఫ్రీ షిప్పింగ్. 2 శారీస్ కనుక పర్చేజ్ చేస్తే ఈచ్ వన్ శారీకి 50 రూపీస్ లెస్ అవుతుంది. ఇప్పుడు మనం చూసే శారీస్ కంచి వీవింగ్ స్టైల్ బోర్డర్స్ అండి.
కలర్ వచ్చేసి మంచి లెమన్ yellow కలర్ సారీకి బోర్డర్స్ బ్లూ షేడ్ లో కాంట్రాస్ట్ వచ్చాయండి బ్లూ కలర్ బోర్డర్ బోర్డర్ పార్ట్ వచ్చేసి మనకి షోల్డర్ పార్ట్ బోర్డర్ ఎలిఫెంట్ బుటా వస్తుంది బాటమ్ లో కూడా ఎలిఫెంట్ డిజైన్ అనేది డబుల్ లైన్ వస్తుందండి ఇలా మొత్తం ఆల్ ఓవర్ కంచి స్టైల్ వీవింగ్ బోర్డర్ వచ్చేసి ఫ్యాబ్రిక్ మనకి సాఫ్టీ మలై కాటన్ వస్తుందండి ఫ్యాబ్రిక్ చాలా హై క్వాలిటీ ప్లస్ ఇంకోటి ఏంటంటే 120 కౌంట్ అండి 120 కౌంట్ లో మలై కాటన్ ఫ్యాబ్రిక్ ఆ సారీస్ కి ఇలా కంచి వీవింగ్ బోర్డర్ వచ్చిన సారీస్ అండి పల్లు ఇలా కాంట్రాస్ట్ ఉంటుంది సారీ లైట్ వెయిట్ ఉండండి బ్లౌజ్ ఇలా కాంట్రాస్ట్ ఇది వచ్చేసి బ్లౌజ్ పార్ట్ అనేది మనకి బుటా వీవింగ్ వచ్చినటువంటి బ్లౌజ్ అండి బ్లౌజ్ లో బుటాస్ వీవింగ్ లో బుటా అండి ప్రింట్ కాదు బోర్డర్స్ ఇలా డై అయి ఉంటాయి సారీ కాస్ట్ 750 ఫ్రీ షిప్పింగ్ కలర్ వైలెట్ కలర్ అండి వీడియోలో అయితే బ్లూ షేడ్ కనిపిస్తుంది కానీ రియల్ గా వచ్చేసి బ్రింజాల్ కలర్ వైలెట్ కలర్ అండి మిడిల్ అంతా కూడా మనకి షిబోరి బోర్డర్ కలర్ ఏమైతే ఉందో సేమ్ అదే కలర్ తో మిడిల్ పార్ట్ షిబోరి వస్తుందండి బోర్డర్ కూడా మనకి సింపుల్ బోర్డర్ పట్టు వీవింగ్ బోర్డర్ ఫ్యాబ్రిక్ వచ్చేసి మలై కాటన్ అండి 120 కౌంట్ చాలా లైట్ వెయిట్ ఉంది ఫ్యాబ్రిక్ ఓన్లీ మనకి బోర్డరే కొంచెం పట్టు వీవింగ్ బోర్డర్ మిడిల్ పార్ట్ ఫ్యాబ్రిక్ అంతా కూడా మనకి చాలా బాగుంటుందండి లైట్ వెయిట్ తోటి పల్లు డిజైనర్ పల్లు కాంట్రాస్ట్ బుటా వీవింగ్ వచ్చినటువంటి బ్లౌజ్ పింక్ అండ్ ఆరెంజ్ కలర్ కాంబినేషన్ అండి చాలా బాగుంది కలర్ అయితే మిడిల్ లో షివరి వచ్చేసి పింక్ కలర్ కంచి స్టైల్ వీవింగ్ బోర్డర్ పల్లు పార్టీలా కాంట్రాస్ట్ ఉంటుంది ఆరెంజ్ కలర్ లో బ్లౌజ్ మంచి రెడ్ కలర్ అండి సారీ వచ్చేసి మనకి 120 కౌంట్ లో మలై కాటన్ అండి చాలా బాగుంటుంది సాఫ్టీగా లైట్ వెయిట్ గా మనకి సారీ బోర్డరే కొంచెం పట్టు బోర్డర్ వీవింగ్ వస్తుందండి మిడిల్ అంతా రెడ్ అండ్ గ్రీన్ కలర్ షివరి వచ్చిందండి బోర్డర్ మనకి గ్రీన్ కలర్ కాంట్రాస్ట్ డార్క్ గ్రీన్ పల్లు బ్లౌజ్ కూడా ఇలా బుటా వీవింగ్ వచ్చినటువంటి బ్లౌజ్ మంచి ఆరెంజ్ కలర్ అండి కలర్స్ చాలా బాగున్నాయి ఫ్యాబ్రిక్ కూడా సాఫ్ట్ గాను మనకి 120 కౌంట్ లైట్ వెయిట్ ఉందండి బోర్డర్ వరకే వెయిట్ ఉంటుంది కొంచెం మిడిల్ అంతా కూడా ఆల్ ఓవర్ డిజైన్ ఎలా ఉంటుంది షిబోరి వస్తుందండి బోర్డర్ కలర్ మ్యాచింగ్ తోటి బోర్డర్ నేవీ బ్లూ కలర్ ఉందండి పల్లు శారీకి ఈ శారీ ఇంక్ బ్లూ అండి ఇంక్ బ్లూ కలర్ శారీ షోల్డర్ పార్ట్ మనకి బోర్డర్ ఎలిఫెంట్ డిజైన్ ఉంటుంది కానీ కాంట్రాస్ట్ ఉండదండి సెల్ఫ్ కలర్ లోనే వీవింగ్ వస్తుంది బాటమ్ బోర్డర్ మాత్రం మనకి కాంట్రాస్ట్ డై అవుతుంది పట్టు వీవింగ్ బోర్డర్ వచ్చేసి ఇది వచ్చేసి పట్టు అండి జర్రీ కాదు మిడిల్ లో షిబోరి డిజైన్ పింక్ కలర్ లో ఉంటుంది పల్లు కాంట్రాస్ట్ బ్లౌజ్ కూడా ఇలా కాంట్రాస్ట్ బ్లౌజ్ కంచి స్టైల్ వీవింగ్ బోర్డర్ లో మంచి ఎల్లో కలర్ అండి వైలెట్ కలర్ లో బోర్డర్ వచ్చింది కంచి బోర్డర్ పల్లు కూడా ఇలా వైలెట్ కలర్ కాంట్రాస్ట్ ఉంటుంది శారీకి శారీ మంచి గ్రీన్ అండ్ పింక్ కలర్ కాంబినేషన్ అండి శారీస్ అయితే మనకి పట్టు శారీస్ లాగా ఉన్నాయండి ప్యూర్ కాటన్ లో గ్రీన్ కి పింక్ కలర్ బోర్డర్ అండి మిడిల్ అంతా షిబోరి కూడా పింక్ కలర్ లో ఉంటుంది పల్లు ఇలా కాంట్రాస్ట్ బ్లౌజ్ కూడా ఇలా కాంట్రాస్ట్ బ్లౌజ్ శారీ కాస్ట్ 750 ఫ్రీ షిప్పింగ్ అండి ఏవైనా టూ శారీస్ కనుక పర్చేజ్ చేస్తే ఈచ్ వన్ శారీకి 50 రూపీస్ లెస్ అవుతుంది